ค่ะ สวัสดีค่ะ มื้อนี้ป้ากะปิได้พามาเบิ่งผักสวนครัวเนาะค่ะ ผักสวนครัวฮั้วกินได้ของป้าตุ้ยกะปิ นี่พ่อแม่พี่น้อง นี่คือต้นบักเขือตอแหลเด้อจ้า นี่บักเขือตอแหลของป้าตุ้ยกะปิค่ะ นี่ออกลูกออกดอก อุ้ย เต็ม พ่อแม่พี่น้อง เพีย เต็ม เป็นหน่วยเป็นหยัง ป้าตุ้ยกะปิก็เก็บไปกิน หว่างกี้ก็เก็บไปกิน พ่อแม่พี่น้อง เพีย เป็นหน่วย หน่วยน้อยเกิดซาบลาบนี่ดอกเยอะแยะค่ะ นี่เนาะจ้ะ แล้วอันนี้ก็เป็นต้นบักเขือสีดาค่ะ บักเขือสีดาเนาะจ้ะ นี่ ป้าตุ้ยซื้อมาสองต้น ป้าตุ้ยก็เลยมาแบ่ง พ่อแม่พี่น้อง แบ่งได้สามต้น มันค่ำ ก็เลยเซาแบ่งจ้ะ